ކޮބާތޯ އެމްޕީއެލުން އީދު ހަވީރުގެ މި ކުރިއަށް ގެންދާ ސްޓޯލްގަ ހުންނާނެ ތަފާތު ކަމަކީ؟ އާދެ، އެމްޕީއެލްގެ މިފަހަރުގެ އީދު ހަވީރު މި ބައިވެރިވާ ސްޓޯލްގަ ހަމަ ބޮޑަށް އަޅުމެން މީ ހަމަ ވަރަށް ބޮޑަށް ސަގާފީ ކުލަތަކެއް މި ސްޓޯލްގަ ފެނިގެން ދާނެ އިނގޭތޯ. ސަގާފީ އެންމެ އަޅުމެން ތެރޭގަ އާއްމުކޮށް މި އީދާ ގުޅިގެން މި ކުޅޭ ކުޅިވަރުތައް މިސާލަކަށް ބޮޑު ބެރު، މާފަތި ޖެހުން، ދަނޑި ޖެހުން. އޭގެ އިތުރުން އަޅުމެންގެ މި ކުރީގެ އާދަކާދައާ ތެރެއިން އެއްކަ މި އެކި އުމުރުފުރާގެ މީހުން ވެސް ހަމަ ރޯދަޔާ ގުޅިގެން ނޫނީ މުނިފޫހިފިލުވުމުގެ ގޮތުން ކުރީގެ ބައެއް ކުޅިވަރުތައް މިސާލަކަށް އޮއްވަޅު ގޮނޑި، ތިން ހަމަ، މި ރާޒުވާ، ފައްސޮށް، އެ ކުޅިވަރުތައް ވެސް އަޅުމެންގެ ސްޓޯލުން މި ފެނިގެން ދާނެ. ދެން އެއީ އަސްލު މި އަޅުމެން ބޭނުންވަނީ އަސްލު މިހާރުގެ މި ކުޑަ ކުދިންނަށް އެ ކުޅިވަރުތައް ވަރަށް އާ ކަމަކަށް ވާނެ. ގިނަ ކުދިންނަށް ނުވެސް އިނގިދާނެ ހަމަ ފަހަރު. އެހެންވެ އެ ކުދިންނަށް އޭރުގެ ކުޅިވަރުތައް ދައްކާލާ، އެ ކުދިންނަށް އޭރު ދަސްކުރެ، މި އޭގެސް ބައިވެރިވެ ކުޅެލާ އެ ފުރުސަތު ދިނުން. ދެން މިސާލަކަށް ބޮޑު ބެރު، މާފަތި، މި ކުޅިވަރުތައް އަޅުމެން ހުންނާނެ ހަމަ ކުދިންނަށް އޭގެ ބައިވެރިވެވޭ ގޮތަށް. ބެރުވެސް ހަމަ ކުޑަ ބެރަކާ މި އެކާ ކުޑަކުދިންނަށް ޕްރޮޕްސް ހަދާފަ އެ ކުދިންނަށް އޭގެ ބައިވެރިވެގެން ޝައުގުވެރިވާ ކުދިންނަށް އެ ދަސްކޮށްދިނުން ބައި އަޅުމެން ކުރިއަށް ގެންދާނެ. އާދަކާދަ ކުރާ މި އަނބަލަން މި ޝައްވާލް މަހާ ހަނދާކަށް. އެހެންވެ އަޅުމެންނަށް އެވެސް ވަރަށް ގިނަ މީހުންނަށް މިހާރު ނޭނގޭ ކަމެއް. އެހެންވެ އަޅުމެން ސްޓޯލްގަ ފެންނާނެ އަނބަލަން ވެސް އިންނާނެ އަޅުމެން ތައްޔާރުކޮށްފަ. އެއީ ހަމަ މީގަ ހަމަ އަޅުމެން ސްޓޯލުން އަޅުމެން ބޮޑަށް ބޭނުންވަނީ ކުރީގެ އާދަކާދަތައް ދިރުވާލަން. މި ހަމަ މި އަލަށް މި ބޮޑުވަންނަ ކުދިންނަށް، ކުޑަ ކުދިންނަށް ހަމަ އޭރުގެ އާދަކާދަތައް މި ދަސްކޮށްދިނުން ނޫނީ އޭގެ ހަމަ އެވެއާނެސް ބިލްޑް ކުރަން އަޅުމެން ބޮޑަށް ބޭނުންވަނީ. ވަރަށް އުފާވެރި އީދެއް ގޮތުގަ އަޅުމެން އެންމެން ގުޅިގެން ފާހަގަކުރާނަމަ ވީހާވެސް ގިނަ ބޭފުޅުން އަޅުމެން ސްޓޯލަށް ވަޑައިގެން ހަމަ ބައިވެރިވެވަޑައިގަތުމަށް އަޅުމެން އެދެނީ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާކުރެއްވި މައުލޫމާތުތަކަށް. އުއްމީދު ކުރަން ވީހާވެސް ގިނަ ބަޔަކު ހަމަ ތި ސްޓޯލްގަ ތިހުރި ކަންކަން ތަޖުރިބާ ކޮށްލުމަށް ވެސް ދާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ.